มีผู้ฝึกให้อยู่ดอก แล้วเขาสิฝึกให้ว่า พวกญิงน่ะ อีบูดเด้อ ผู้ใดอยากฝึกนำผู้ญิง อีบูด แต่ว่าเป็นตาเข้ายาก ยากเด้ มันบ่ค่อยยิ้มเด้ ถ้ายิ้มเนี่ยคือคนขึ้นมาจักหน่อยอยู่ แต่ว่ายิ้มที่ ควายงูกินกอง จั่งซั้นล่ะ ขนาดเว้าอยู่นี่ก็ว่ายิ้มได้อีห่านี่ ขนาดเว้ามันยิ้ม นอนหลับดีอีห่านี่มันก็ยิ้มจักหน่อยหนึ่งเลย มันคือคนหนึ่งเลย โอ้ย อีงูพิษ มันอดหัวในใจมันแหละ นะ มันมีหลายคนอยู่ดอก ผู้เฮ็ดเป็นนั่นนะ ผู้ใดอยากฝึกแล้วก็อีบูด ฝึกนำอีบูดเด้อ แต่ว่าพวกเจ้าต้องใจกล้าเด็ดเดี่ยวขนาดเด้ มันสิฆ่าพวกเจ้าเด้ สายตามัน สิงยังใส่มันนั่นพอดี แล้วแต่ทำหน้าตาเป็นซั่นซื่อดอก ใจมันก็สิคล้ายหน้าตาอยู่จักหน่อย ผู้ใดอยากฝึกก็ฝึกนำมันนั่นเด้อ มันพาเฮ็ด จักว่าล่ะ มันเก่งอยู่เด้อีห่านี่ แล้วให้มันฝึกให้เฮ็ดกระดาษออกจากผ้าแหน่ เฮ็ดพระสั่นแหน่ มื้อนี้ได้เบิดนั่นแหละ คือพระมื้อนี้มันก็เฮ็ดอยู่ดอก บักจอม อันมันเฮ็ดบ่เป็นดอก อย่าไปถามมันเด้ สิคุยซื่อๆเด้ ยังบ่เป็นเด้ ปึกปึกเด้ บักห่านี่ บอกอันหนึ่งแล่นตำอันหนึ่งนี่ พวกผู้หญิงเด้อ เอาผู้นี้แหละ อันอยากฤทธิ์ๆเดชๆแหน่ อันนั้นอันนี้แปลกประหลาดแหน่ ให้อีบูดฝึกให้ ถามมันโลด มันบ่กัดดอก มันพ่นพิษไง จังว่าซื่อๆล่ะ มีแต่คนย้าน มีแต่คนย้าน บ่กล้าถาม จั่งซั้นแหล้ว นั่นแหละ ถ้าพวกผู้หญิงก็ให้ผู้นี้ฝึกให้ เฮ็ดให้ พาเฮ็ดตั๊ว พวกพระเฮาก็หลายองค์ดอก เฮ็ดเป็นหลายอยู่ ตาจรมื้อนี้ ปาที่มื้อนี้ ต้นปุก มื้อเณร โอ้ย เป็นเบิดนั่นแหละ ผู้ใดบ่ทันเป็นจั่งให้เขาฝึกให้เอา พวกอันนักเรียนเป็นตามาฝึกเอาเด้ นักเรียนมันรู้ได้ฮอดข้อสอบพุ้นเด้ พวกนักเรียนน่ะ หาว่าตั้งแต่อันพวกมาปฏิบัติธรรมเป็นล้าสมัย บ่แม่นเด้ มันล้ำสมัย มันเลยสมัยแล้วเด้ อันที่พากันจมอยู่ในกองมูดกองคูถกองกิเลส กองตัณหา กองอุปาทานนั่นน่ะ คิดว่าแต่ของทันสมัยติ มึงเห็นบ่หั่นเขารวย มึงเห็นบ่หั่นเขาได้เป็นเจ้าเป็นนาย เห็นบ่หั่นเขาได้ขี่รถ เขาได้เงินเดือนเท่านั้นเท่านี้ เป็นนั่นเป็นนี่ กองมูดกองขี้เบิดนั่นแหละ จักว่าล่ะ นั่นแหละ นี่เดี๋ยวทันสมัย มันสิทันอยู่ทันกินบักว่า ธรรมะนี่มันเลยสมัย มันล้ำสมัยไปเลยเด้ มันธรรมดาเด้ มันเป็นของใหม่ จักบ่ล่ะ พวกของเก่าคือเที่ยวเวียนว่ายตายเกิด เป็นงัวมั่ง เป็นควายมั่ง เป็นหมามั่ง เป็นขี้เข็บ เป็นแมงงอดมั่ง เป็นแมงอีเต่ามั่ง เป็นแมงอีด เป็นแมงหีควายมั่ง เนาะ เป็นงูลวกเสือกมั่ง เป็นงูปลา งูตาแหมั่ง นี่ของเก่า จักบ่ล่ะ ดีแน่เกิดมาเป็นคนแน่ แต่ว่าเป็นคนรวยก็รวยเถอะ รวยก็รวยมาตายนั่นแหละ เที่ยวเวียนว่ายตายเกิดอยู่นี่หนึ่ง อันแนวที่บ่เวียนว่ายตายเกิดนั่นแหละ ของใหม่ เข้าใจบ่ล่ะ ของล้ำสมัยเบิดนั่นแหละพวกนี้ แล้วก็พากันเล่น หมู่พระเณรเฮาก็พากันเล่นไป เฮ็ดเล่นไปนั่นแหละ เณรน้อยก็จั่งซี้ ตะกี้เขามันอยู่ตั๊ว เขามาซุมกันหลายๆ เขาเล่น เขาเฮ้เฮ้กัน ของเล่นเขาเนาะ มันแม่นของจริงดอก ของเล่นเด้ แนวมื้อนี้ ถ้าผู้ใดอยากกัน เห็นผีเห็นสางแน่ก็ทรงฌานตัวนี้ จตุนโลมแน่ ใส่คำบริกรรมคือกันนั่นแหละ เข้าใจบ่ล่ะ พังเข้าไปกำหนดแต่จิปิเสขิ จิปิเสขิ มันก็ไปเห็นเองดอก เข้าใจบ่ล่ะ บาดมันยืนเพิ่งเบิ่งตำหน้าอยู่หั่นน่ะ มึงตาย ตาสินเจ้าอยากเห็นบ่ตอนนี้ บ่ เจ้าบ่หาตะวาก็ได้เนาะ เจ้าบ่หาตะท่องอิหยังก็ได้ ขึ้นไปเลยไปนี่แหละ คนมันย้าน มันก็ผีบักใหญ่บึ้งๆ มาโลดแหล้ว ก็ผีความคิดเจ้าของนั่นเด้ อันนี้นะครับ โอ้ย เยอะแยะ แนวอันเครื่องเล่นเฮานั่นน่ะ ตะกี้เฮายังว่า โอ้ เลียโตนคนเด้ซื่อๆ บัดนี้กูเสียสละดอก บัดนี้ อันเดี๋ยวเขาสิหาว่าอันนั้นอันนี้เด้อ แล้วแต่หิแมงโลดบัดนี้เนาะ นั่นแหล้ว คนที่ทรงฌานเป็นแล้ว จับจุลอารมณ์เป็นแล้ว จั่งซี้ ง่ายๆ นะ หูสิได้ยินไกล ตาสิได้เห็นไกลก็แล้วแต่ สัมผัสนั้นนี่หลายอย่าง นั่นแหละ เครื่องเล่นเฮาเยอะแยะ มันบ่ทันพาเล่น เดี๋ยวนี้สิพาเล่นแล้ว หมู่อันพวกพระเณรเฮาก็มีผู้เป็นอยู่แล้วก็สอนเขา แนะนำกัน ส่วนพวกผู้หญิงก็อีบูด แนวหมู่นี้ พวกอันชำนาญในทางนี้มีอยู่ ตาสินนั่นชำนาญในทางแล่นเท่านั้นล่ะ บ่ได้ทางใด ผีบ่ทันได้มาอยู่ ถุงยาง ลมพัดถุงยางจั่งซี้ก็หูหลูบคักแล้ว โอ้ย จักสิให้คาถาใดเหลว เสือเผ่นเนาะ เอา สมาทาน